น้ำตาจะไหล วินาทีบอสนก พงศกร คว้าไมค์ ขอบบุญขอบคุณผู้หลักผู้ใหญ่ แล้วน้องอ๊ะอาย ลูกสาวของพ่อจ๋า ก้มกราบลงหลังจากได้รับของขวัญชิ้นใหญ่วันเกิดในชีวิตนี้ ครั้งแรกที่ได้ของขวัญแบบนี้ ว่าซั่นเด้ สบายดี FC แฟนคลับ มาพบมาพ้อกันอีกคลิปหนึ่งก็แล้วกันเนาะ คลิปนี้ซึ่งเป็นคลิปที่แสนจะมีความหมาย และ FC แฟนคลับเห็นคลิปนี้แล้วก็มีฮอยยิ้ม มีความฮู้สึกว่าปลาบปลื้มปีติยินดีกับน้องอ๊ะอาย สกุลนพร ที่เกิดมาบนเส้นทางหมอลำ ที่เกิดมาอยู่กับคนที่มีจิตใจเมตตา ดังครอบครัวของบอสนก พงศกร ถ่ายทอดมาฮอดโตน้องอ๊ะอาย บ่คิดบ่ฝันว่าค่ำคืนที่ผ่านมานี่มันจะเกิดภาพบรรยากาศ เฮ็ดให้พวกเฮาน้ำตาซึม เห็นแล้วก็ฮู้สึกว่าซาบซึ้งในดวงใจ บ่คิดบ่ฝันว่าน้องอ๊ะอาย สกุลนพร จะเฮ็ดแบบนี้กับพ่อจ๋า และครอบครัวของพ่อจ๋าจะเฮ็ดแบบนี้กับน้องอ๊ะอาย เรื่องราวมันเป็นไปเป็นมาคือแนวใด หลายคนก็จะได้เห็นหลายคลิปหลายข่าวแล้วแหละ ที่เขาเจ้าเอามานำเสนอเนาะ และมันเกิดขึ้นหลายเหตุการณ์ในค่ำคืนนี้ บ่ว่าจะเป็นการมอบของขวัญ ให้เป่าเค้ก เซอร์ไพรส์เค้ก มอบของขวัญชิ้นใหญ่เป็นชิ้นโบแดง รถบ้านคันใหม่เนาะ ให้พ่อนก พงศกร พ่อนก พงศกร ก็มอบให้ลูกสาวอ๊ะอายต่อ บรรยากาศแบบนี้มันเกิดขึ้นเป็นประจำ เป็นประจำ ทุกๆปีซ้ำนะ แต่ว่านี่เป็นปีพิเศษที่สุดนะปีนี้นะท่านผู้ชม คือพ่อนก พงศกร ได้รถบ้านคันใหม่แหม แล้วคันเก่าสิเอาให้ไผ ก็จำเป็นต้องได้ให้ลูกสาวกับย่าลำ ได้ใช้ ได้ขับ ได้ขี่ ได้หลับ ได้นอน สะดวกสบายยิ่งขึ้นกว่าเก่า เข้าสู่วงการเพียงแต่ 2 ปี จะก้าวเข้าสู่ 3 ปี แต่ว่ามีครบหมดทุกอย่าง ถือว่าเป็นศิลปินคนเดียว ศิลปินหมอลำคนเดียว ที่ได้แบบนี้นะ ที่ดิน บ้าน แล้วก็รถบ้าน สำหรับศิลปินคนอื่นโด่งดัง มีเงินมีคำหลายกว่าอ๊ะอาย แต่บ่ได้แบบนี้นะ มีบ้านมีรถ แต่ยังบ่ทันมีรถบ้าน คันน้องสิเอารถยนต์ก็ได้ แต่น้องเลือกที่จะซื้อที่ดินสองแปลง แล้วก็มาซื้อเฮือน ล่าสุดก็มาได้รถบ้าน ปีหน้านี่ข้อยคิดว่าน่าจะได้รถเก๋ง จบฤดูกาลปีหน้านี่ ถ้าน้องอ๊ะอายจะเอานะ ให้ทุกคนไปเบิ่งวินาทีที่น้องอ๊ะอายก้มกราบพ่อนก พงศกร อยู่บนเวที FC แฟนคลับฮ้องโห่สรรเสริญกันวึ่นๆ แตกวึ่นๆ อยู่ทางด้านหน้าเวที FC อยู่ทางบ้านน้ำตาไหลอาบจอมือถือ ให้ทุกคนไปชมคลิปนี้แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมกันเลย ครับ ขอบคุณแม่ผู้ให้กำเนิดนะครับ ขอบคุณแม่หอยที่ปลูกฝังนก พงศกร ให้เป็นคนดีมาตั้งแต่น้อยนะครับ ถึงใหญ่มาสิบ่ดี 100 เปอร์เซ็นต์ ขอบคุณแม่มากๆที่สอนนะครับ ให้นกแบบเติบโตมาจนสามารถตั้งวงหมอลำได้นะครับ สามารถบริหารนะครับ ชีวิตหลายๆคนได้นะครับ ขอบคุณแม่นะครับ ขอบคุณคุณพ่อ ถึงว่าคุณพ่อสิบ่มีแฮงมานะครับ เพราะว่าย่างบ่ไหวนะครับ แต่ก็ภูมิใจที่เกิดมาเป็นลูกของพ่อไทย แม่หอยที่เป็นลูกชาวนานะครับ ขอบคุณแม่แตงนะครับ ขอบคุณแม่พลอย ขอบคุณแม่อ้อย ขอบคุณแม่หมอก ขอบคุณแม่น้อยนะครับ ขอบคุณพี่ๆนะครับ ที่เป็นลมใต้ปีกนก พงศกร บ้านแฟนนก พี่น้องคนที่ฮักนก พงศกร ทุกคนนะครับ นกเอ่ยชื่อบ่ฮอดหมดทุกคนก็ขอโทษหลายๆนะครับ เพราะว่าตอนนี้นกก็เมาจักหน่อย นกคิดบ่ออกนะครับ ขอบคุณมากๆนะครับ นกกะสิส่งทอดนะครับ ความรู้สึกแล้วก็คำสั่งสอนของย่าๆทุกคนให้กับลูกสาวคนนี้นะครับ ให้น้องอ๊ะอาย สกุณาพร บางเทื่ออาจสิมีดุมีด่าบ้างนะครับ แต่ว่าพ่อก็ฮักเจ้าที่สุดเด้ออีหล่าเด้อ ขอบคุณที่เกิดมาเป็นลูกพ่อนะครับ ขอบคุณพี่ดอกเหมย แล้วก็แสนสถานด้วยนะครับ ที่มาช่วยบุญวันนี้นะครับ ขอบคุณทีมงานทีมออดิโอ ทีมงานสาวน้อยเพชรบ้านแพง ลำเพลินโชว์ พี่แต้วสุกัญญานะครับ หมอลำเสียงแจ๋ว หมอลำเมืองอุดรครับ พี่แมนจักรพันธ์นะครับผม นี่คือภาพบรรยากาศล่าสุด แล้วก็ภาพบรรยากาศสดๆ พ่อนกพงศกรคว้าไมค์มาเว้าก็ทั้งเว้าทั้งน้ำตายิงป้อไป ดีอกดีใจซาบซึ้ง แล้วก็ขอขอบบุญขอบคุณพ่อแม่ผู้ให้กำเนิด ที่สั่งที่สอน จนเฮ็ดให้มีนกพงศกร คันกรณีว่าบ่มีพ่อกับแม่สองคนนี้สั่งสอนบอกกล่าวตั้งแต่น้อยๆ อาจจะบ่มีวงเสียงวิหค อาจจะบ่มีนกพงศกร ป่านนี้นกพงศกรคงจะไปอยู่ไสบะเลเซเมาเป็นกรรมกรอยู่ไส เป็นพนักงานเสิร์ฟอยู่ร้านเหล้าร้านบาร์ทางใด จะไปเป็นอาชีพหยัง อันนี้เฮาก็บ่ฮู้ แต่ด้วยความมีพ่อแม่ผู้ปกครองที่ดี สั่งสอนลูกให้เป็นคนดีมาตั้งแต่น้อยๆ พ่อนกพงศกรว่า แล้วเพิ่นก็สัญญาว่าจะนำเอาคำบอกคำสอนของพ่อแม่ญาติพี่น้องของ FC แฟนคลับทั่วโลกเลย จะนำเอาคำสอนตัวนั้นถ่ายทอดผ่านบอสนก ลงไปสู่น้องอาอาย แล้วอนาคตอีกประมาณ 40-50 ปี น้องอาอายก็จะได้นำเอาคำสอนของพ่อนกพงศกรถ่ายทอดลงไปใส่กับลูกเต้าเหล่ากาของตนเองต่อไปในอีกประมาณ 30-40 ปีข้างหน้านี้ ต่อนี้ไปตำนานของวงเสียงวิหคจะถูกบันทึกไว้ในแวดวงการหมอลำไทย 100 เปอร์เซ็นต์ อีก 10 ปี วงนี้ก็จะบ่แตกต่างหยังกับวงดังๆ ใหญ่ๆ ระเบียบ ปฐม ศิลปินภูไท แล้วก็เสียงอีสาน แล้วก็สาวน้อยเพชรบ้านแพง ปัจจุบันนี้มีห้าวงใหญ่ที่ได้เก็บบันทึกไว้ เป็นหนึ่งในวงที่มีชื่อเสียงที่สุด อีก 10 ปีข้อยเชื่อว่าวงเสียงวิหคจะเป็นหนึ่งในห้าวงนั้น 100 เปอร์เซ็นต์ จะถูกบันทึกไว้ ชั่วลูกชั่วหลาน คนไทยคนลาวเกือบว่าทุกคนจะฮู้วงหมอลำเสียงวิหคแน่นอน อันนี้คือเรื่องราวดีๆ เนาะ ที่เกิดขึ้น เรื่องราวสิ่งที่ประทับใจของครอบครัวเสียงวิหคของพ่อลูกคู่บุญ น้องอาอาย สกุลนพร กับพ่อนกพงศกร คลิปนี้ข้อยก็นำเสนอเพียงแต่ส่ำนี้ก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์ กดติดตามให้แน่เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา หลายคนมีคำคิดคำเห็น อยากส่งข่าวส่งข่าวมา ก็สามารถส่งข่าวส่งข่าวมาหาข้อยได้ทางใต้คอมเมนต์ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอลาท่านผู้ชมไปก่อน สบายดี